ހިތްހަމަޖެހުމާ އުފާވެރިކަމުގެ ވާހަކަ ދައްކާލަން. ހިނިތުންވެގެން އަޅުގަނޑުމެން ދިރިއުޅޭނީ ކޮން ގޮތަކަށްތޯ؟ ހިނިތުންވުމުގެ ވާހަކަ ދައްކާއިރު އަބަދުވެސް ހަނދާންކޮށްލަން ޖެހޭނެ ގޮންޖެހުންތަކާ އެކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކީލުކޮށްގެން އަޅުގަނޑުމެން މިއުޅެނީ. މި ގޮންޖެހުންތަކަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަރާތުން އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ، އަދި އަޅުގަނޑުމެން އެ ގޮންޖެހުންތަކަކާ ކުރިމަތިލާ ގޮތެއްގެ މައްޗަށް ބިނާވެ، އަޅުގަނޑުމެންނަށް ސުވަރުގެ ޔަގީންވެގެން ދާ ކަހަލަ ކަމެއް. އެހެންވީމަ ގޮންޖެހުންތަކެއް ދިމާވީމަ އަޅުގަނޑުމެން މާޔޫސްވުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިބައިން މަދަދަށް އެދެމުން އެކަމަކުން އަރައިގަންނަން މަސައްކަތް ކުރާނެ. އަޅުގަނޑުމެންގެ މި ނަފްސާނީ ވިލުންތެރިކަން އިތުރުވެގެން މި ދަނީ އަޅުގަނޑުމެންނަށް އެ ގޮންޖެހުމަކާ ކުރިމަތިލި ގޮތެއްގެ މައްޗަށް ބިނާކޮށް. އެހެންކަމަށްވާނަމަ ތިބޭފުޅާޔަށް މިއަދު ދިމާވެގެން ތިއުޅޭ ކަންތައް ކިހިނެއްބާ ހައްލު ކުރާނީ؟ މިހާރު ބޮޑު ކަމެއް ދިމާވީމަ އެންމެ ފުރަތަމަ ވިސްނާލަންވީ ކަމަކީ، އަޅުގަނޑުމެންނަށް އެކަމާ ދޭތެރޭގަ ވަރަށް ފުންކޮށް ވިސްނާ، ކީއްވެގެންބާއޭ ތިމަންނައަށް މިހެން މިވަނީ، ތިމަންނަ ކިހާ ބަދުނަސީބު މީހެއް ހެއްޔޭ، ތިމަންނަގެ އެކަނި ހެއްޔޭ މައިންބަފައިން މިހެން ހަދަނީ، ކީއްވެބާއޭ ތިމަންނަގެ ދަރިފުޅު މިހެން ހަދަނީ، ވަޒީފާގެ މާހައުލުގަ އަބަދު ތިމަންނައަށް މިހެން ދިމާވަނީ ކީއްވެގެން ހެއްޔޭ؟ މި ހުރިހާ ސުވާލުތަކެއް އަޅުގަނޑުމެންގެ ހިތަށް އެބަ އަރާ. މި ސުވާލުތައް ހިތަށް އެރީމަ، މި ސުވާލުތަކާ ދޭތެރޭގަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރާ ވަރަކަށް އަޅުގަނޑުމެން އެއްދުވަހަށްވުރެ އަނެއް ދުވަސް މާޔޫސްވަމުން މިދަނީ. އަޅުގަނޑުމެން ދިރިއުޅުމާ ދޭތެރޭގަ އުއްމީދު ގެއްލެމުން މިދަނީ. ކީއްކުރަންބާއޭ ދުނިޔޭގަ އުޅެންވީ؟ މިގޮތަށް ހިތަށް އަރަމުން މަޑުމަޑުން ގޮސް އަޅުގަނޑުމެން މި ދުނިޔެއިން ގެއްލިގެން މިދަނީ. އެހެންކަމުން އަޅުގަނޑުމެން މި ހަކަތަ ބެހެއްޓުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ދިމާވާ ގޮންޖެހުމާ ކުރިމަތިލުމަށްޓަކާ ބޭނުންކުރާނެ ޓޫލްސްތަކެއް، ޓެކްނިކްސްތަކެއް މި ދުވަސްކޮޅު މި ކިޔާދެމުން ދަނީ. އެއީ އަޅުގަނޑުގެ ޑިއުޑްރޮޕް ކޯޗިން މޮޑެލްގެ ދެވަނަ ސްޓެޕް ކަމަށްވާ އެނަޖައިޒް. އަޅުގަނޑުމެން މި އެނަޖީ ހަކަތަ ދަމަހައްޓާނީ ކިހިނެއްތޯ؟ އެގޮތުން މައްސަލައެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، ކަމަކާ ވިސްނަން ފަށާފި ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ ހަދާލަންވީ ގޮތަކީ ހަމަޖެހިލައިގެން އިށީނދެ، ތަނެއްގަ އިށީނދެލާފަ ނުވަތަ އޮށޯވެގެން އޮތް ކަމުގަ ވެސް ފުންކޮށް ނޭވާލާންވީ. ދަމާލާފަ ހިފަހައްޓާލެވިދާނެ، ހިފަހައްޓާލާފަ ނޭފަތުން ބޭރުކޮށްލެވިދާނެ. މިހާރު ބްރީދިންގެ ވަރަށް ގިނަ ތަފާތު ވައްތަރުތައް ހުރޭ. މި ކޮންމެ ގޮތަކަށް ބްރީދިން ހެދި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ވިސްނާލަންވީ ކަމަކީ އަޅުގަނޑުމެންގެ މި ނާރުތައް މި ކުއްލިއަކަށް މި ބާރު އަރައިގެން މި ދާ، މި އަޅުގަނޑުމެން ހާސްވެގަތީމަ މި ސިކުނޑިއަށް މި ބާރުމިނުގަ މި ބާރު ފޯރުވާ، މި ބާރަށް ދަތުރުކުރާ ލޭ ދަތުރުކުރުން މަޑުވެގެން އަޅުގަނޑުމެންނަށް ހަމަހިމޭންކަމެއް ލިބޭނެ. އަޅުގަނޑުމެންގެ މި ނާވަސް ސިސްޓަމް ރެގިއުލޭޓް ކޮށްދޭނެ. ރެގިއުލޭޓް ކުރެވޭ ހިސާބުން ދެން އަޅުގަނޑުމެން ވިސްނާލަންވީ ކޮން ކަމެއްތޯ ދިމާވެގެން މިއުޅެނީ. ދިމާވެގެން އުޅޭ ކަމަކާ ދޭތެރޭގަ ވިސްނާލަންވީ. މިސާލަކަށް، އޮފީހުގަ މިއަދު ދިމާވި ކަމެއް. ވެރިމީހާ އަބަދު އަޅުގަނޑާ ދިމާލަށް އެއްޗިހި ކިޔަނީ. އެ މިއަދު ދިމާވެގެން އުޅޭކަން. އެހެން ފުރަތަމަ ވެރިމީހާ އެއްޗިހި ކިޔާކަން އެނގުނީމަ ދެން ވިސްނާލަންވީ، ޔާ ﷲ، މިއަޅާއަށް މަދަދު ދެއްވަފާނދޭ. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވަކީލު ކުރާކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާކަން މި ގަބޫލު ކުރަނީ. ފުރަތަމަ ދިމާވި ކަން ބަލާލުން، އެއަށްފަހު ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާކަން. އެއަށްފަހު ދެން ވިސްނާލަންވީ މި ދިމާވެގެން މިއުޅޭ ހާދިސާއިން އަޅުގަނޑު ދަސްކުރާނެ ކަމަކީ ކޮބާ ހެއްޔޭ؟ މިސާލަކަށް، ވެރިމީހާ އެއްޗެކޭ ބުނި. ވެރިމީހާ އެއްޗެކޭ ބުނެގެން ދެރަވެފަ މިހިރީ. އެހެންވެ، ވެރިމީހާ އެއްޗެކޭ ބުނެފިޔޭ އެހެން ބުނުމުގެ ބަދަލުގަ މަޑުމަޑުން ހަމަޖެހިލާ ކީއްވެގެންތޯ، ކިހާ ހިސާބަކުންތޯ މިކަން ފެށުނީ އަމިއްލައަށް ވިސްނާލަންވީ. ވިސްނާލީމަ އެ ދިމާވެގެން އުޅޭ ކަންތައް އިނގޭނެ. ދެން އޭރު އިނގޭނެ، އޯކޭ، އަޅުގަނޑަށް މިއަދު ވެރިމީހާ ކައިރިއަށް ސޮއިކުރަން ހިފައިގެން ދިޔަ ސިޓީގެ މިސްޓޭކެއް އިނީއޭ. އެހެން އެއީ ދަސްކުރަންވީ ފިލާވަޅަކީ، ދެން ފަހަރަކު ވެރިމީހާ ކައިރިއަށް ދާއިރު، ކިތަންމެ ލަސްވެގެން ދިޔަ ކަމުގަ ވިޔަސް ފުންކޮށް ނޭވާއެއް ލާފަ އަޅުގަނޑު އެ މިސްޓޭކް ރަނގަޅުކޮށްލައިގެންނޭ ދާނެ. އަޅުގަނޑު އޭތި ޗެކް ކުރަން އިނގެޔޭ އެގޮތަށް. ދެން އެއަށްފަހު މި ފާހަގަ ކުރެވުނު ވެރިމީހާ އެ ހިތްހަމަނުޖެހިގެން އެއްޗެއް ބުނި ކަން އަޅުގަނޑަށް އެކަން ފާހަގަވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު އަދާ ކުރަންވީ. ޔާ ﷲ، މިއަޅާއަށް މިކަން މި އަލްޙަމްދުލިއްލާހި މިއަޅާއަށް މި މިސްޓޭކެއް ހެދުނު ކަންތައް އައިޑެންޓިފައި ކުރެވިއްޖެ ގޮތަށް ޝުކުރު އަދާ ކުރަންވީ. ޝުކުރު އަދާ ކުރުމަށްފަހު ދެން އަޒުމް ކަނޑައަޅާލަންވީ މީގެ ފަހުން މިއަދު މި ދިމާވި ކަހަލަ ކަމެއް ނުވުމަށްޓަކާ ދެން އަޅުގަނޑު ކޮށްލާނީ ކޮންކަމެއްތޯ. އެގޮތުން ހަމަ ކުރީގަސް ފާހަގަ ކުރި ގޮތަށް އަޅުގަނޑު މީގެ ފަހުން ވެރިމީހާ ކައިރިއަށް ދާއިރު އަބަދުވެސް ދާނީ އިތުރަށް އެއްފަހަރު ޗެކް ކޮށްލައިގެން. މިހާރު ވެރިމީހާ ބުނާނެ އަބަދުވެސް ތި އަވަހަށް ގެންނާށޭ، އަވަހަށް ނުނިމިގެން އަވަހަށް ފޮނުވާލާށޭ، އެކަހަލަ ސްޓޭޓްމަންޓްސްތައް އަންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑު އޭތި ހިފައިގެން ދާނީ އަޅުގަނޑު ކުޑަކޮށް ނޭވާއެއްލާފަ ހަމަޖެހިލާފަ އަދި އެއްފަހަރު ކިޔާލާފަ. އޭރު އަޅުގަނޑާ ދިމާލަށް އެއްޗެކޭ ބުނާކަށް ނުޖެހޭނެ. ދެން އެއަށްފަހު އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިބައިން ދުޢާއެއް މި ކުރަންވީ. މިސާލަކަށް އޮފީހުގެ މާހައުލުގަ ދިމާވާ ތަކުރާރުކޮށް އުނދަގޫކޮށް ދިމާވާ ކަމުގަ ވާނަމަ، اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. މިގޮތަށް މި ދުޢާ ތަކުރާރުކޮށް، ކޮންމެ މަސައްކަތެއް ފެށުމުގެ ކުރިން ކިޔާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެއްކަލަ މަސައްކަތް ކުޑަކޮށް އުނދަގޫކަން އިހުސާސް ކުރެވޭ މަސައްކަތް ފަސޭހަ ވެގެން ދާނެ. އެއްދުވަހަކުން ދެދުވަހަކުން ނުވެދާނެ. އެހެންނަމަވެސް މަޑުމަޑުން ފާހަގަ ކުރެވޭނެ. ކުރި އިއްޔެއަށްވުރެ މިއަދު ފަސޭހައޭ، މިއަދަށްވުރެ މާދަމާ ފަސޭހަ ވެގެން ދާނެ. އެހެންމަ މި ސިކްސް ސްޓެޕް ޕްރޮސެސްއެއްގެ ގޮތުގަ މި އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ދިމާވެގެން މި އުޅެނީ ކޮން ކަމެއްތޯ މި ބަލާލަނީ. އެއަށްފަހު، ޔާ ﷲ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކުރިމަތިލަނީ، އެހީތެރިކަމަށް މަދަދަށް އެދި މި ކުރިމަތިލަނީ. އެއަށްފަހު ދެން މި އިންނަނީ މި އަޅުގަނޑުމެން އެ ދިމާވެގެން އުޅޭ ކަމަކަށް މި ދަސްކުރަންވީ ކަމަކީ ކޮބާތޯ؟ އޭގެ މާނައަކީ މިހާރު ކަމެއް ބެލީމަ އެނގިއްޖެ މި ވެގެން އުޅެނީ ކިހިނެއްތޯ. އެހެން މިކަމުން ދަސްކުރާނެ ފިލާވަޅަކީ ކޮބާހޭ؟ ކޮން ކަމެއް ހެއްޔޭ މި ގޯސްކޮށް ކުރެވެނީ؟ ދަސްކުރާނެ ކަމަކީ އެއީ. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރު އަދާކުރަނީ. ދެން މި ކަނޑައަޅަނީ ދެން އަޅުގަނޑު ދެން ފަހަރަކު މިކަން ތަކުރާރު ވިޔަ ނުދިނުމަށްޓަކާ ކުރާނެ އެއްކަމެއްގެ ވާހަކަ. އެއަށްފަހު ދުޢާއެއް މި ކުރަނީ. މި ދުޢާއަކީ މި އަޅުގަނޑުމެން ޕްރޮސެސްއެއްގެ ގޮތުގަ ދިރިއުޅުމުގަ ދިމާވާ ކޮންމެ ކަމެއްގަ އެންމެ ފުރަތަމަ ކްލެރިފައި ކުރަނީ. އެއަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިބައިން އެދެނީ. އެއަށްފަހު އަޅުގަނޑުމެން ދިމާވެގެން އުޅޭ މައްސަލައަކީ ކޮބާތޯ، މިކަމުން ދަސްކުރާނެ ފިލާވަޅަކީ ކޮބާތޯ ބެލުން. އެއަށްފަހު ޝުކުރު އަދާކުރަންވީ އެ މައްސަލަ އައިޑެންޓިފައި ކުރެވުނު ކަމަށްޓަކާ. އެއަށްފަހު ދެން ދެވަނަ ފަހަރު މި މައްސަލަ ތަކުރާރު ނުވުމަށްޓަކާ އަޅުގަނޑު ކުރާނެ ކަމެއް. އެއަށްފަހު ތަކުރާރުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކިބައިން ދުޢާ ކުރުން. މީ އަޅުގަނޑުގެ މި ކާމާ މި ޕްރޮސެސްގެ ސިކްސް ސްޓެޕްސް މި ކިޔާދިނީ. އެހެންވީމަ ތިބޭފުޅުންނަށް ބޭނުންތެރި ސްޓެޕްސްތަކަކަށް ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަބަދުވެސް ވީޑިއޯ އަޑުއަހާލާފަ ނިންމާނުލާތި، އޭގެ ބަދަލުގަ މި ކޮމެންޓް ކޮށްލާތި. ތިބޭފުޅުން ދަސްވި ކަމެއް ނުވަތަ ތިބޭފުޅުން އެ ބޭނުން ކުރީމަ ވާ ގޮތެއް ކޮމެންޓް ކޮށްލާތި. އަދި އެހެން މީހަކު އަޑުއަހާލުމަށްޓަކާ ވީޑިއޯ ޝެއާ ވެސް ކޮށްލަދޭތި. ތިބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.